저 앞쪽 바닷가가 애견공원입니다 이역매 크리스마스 지나고 다행히 날씨가 풀렸어요. 서울 가신 별이 엄마 아빠 그리고 별이 오빠들 별이가 이렇게 잘 놉니다. 이름은 스노우. 아우, 이름은 스노우? 전해드리고 싶은 말은... ... ... 다음 영상에서 만나요. 맥스가 가지고 놀던 막대기에 모래가 묻어서 지금 절합니다. 맥스가 반대쪽으로 다른 개를 쫓아갔어요. 맥스! 지금 저쪽에서 막 달려오네요. 공에 모래가 묻어서 절합니다. 맥스야 볼 어디갔어? 맥스야 볼 어디갔어? 벼리가 가지 못하고 잠시 주춤거리다가 잘 가는군요. 맥스야 볼 어디갔어? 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 다음 영상에서 만나요.